이야기. 다이나, 여기야, 여기. 상식이 웬일이야. 방수하고 있지. 그냥 갑자기 왜 그래? 또 왜 이렇게 여기까지 왔다. 짝짝짝하면서 나를 놀래키면 너무 설레지. 너 항상 받아서 창피해. 근데 네가 무슨 내 남자친구야? 여자친구들은 왜 이래? 나 지금 친구가 없어? 그게 무슨 말이야? 사실 나는 갑자기 왜? 다른 사람 아니고 여자까지 어린이가 여자를 안 부르다고 할까? 야, 그렇게 죽고 못 살더니 갑자기 그게 무슨 말이야? 사랑이라는 의미가 아직 벌써 못한 것 같아. 그냥 나한테 잘해주고 쉽지 않았던 걸 사랑이라고 생각했다. 응? 뭔가 되게 복잡하다. 너 되게 어린 같은데? 벌써 사랑을 알아봤다? 그렇다고 봐야지. 너 같은 사랑도 모르는 살고 이거는 아무튼 차이가 있지? 왜 이렇게 나와? 안 되는데? 이제 또 사람 만나면 있겠지. 그래, 고맙다. 근데 진짜 오늘 연락도 없이 왜 온 거야? 이제 새로운 사람부터 여기까지 왔다고 할까? 넌 정말 설레요. 관심 있거든요. 설마 나한테 작업 걸리라는 거? 됐고 집 나가자. 내가 도와줄게. 본격적으로 자꾸 시작하려고 하는데? 아, 뭐래? 진짜 싫어하면 말고 다니는데? 응? 띠띠 있는 사람만 이렇게 하자. 다이나 누구야? 남자친구? 오, 맞다. 아니, 무슨 남자친구야? 이건 남자친구야. 안녕하세요. 더분 같이 부탁드려고 합니다. 아, 역시 반가워요. 그래, 진짜. 알고 되게 좋아하는데? 그래, 너무 하세요. 다이나, 그럼 내일보다 잘 들어가. 내일 잘 들어가실게요. 괜찮지? 나 그냥 혼자 갈 거야. 다음에 보자. 안녕. 야, 작년에 여기 하늘길에 같이 가자. 응? 빨리 가자. 나한테 해. 근데 내가 칠한 지고 재밌는 걸 좋아할까? 귀엽고 싶고 재밌는 거 좋아하겠다? 안 되지. 내가 좋은 스타일은 아닐 줄 아냐? 넌 나 같은 스타일 안 좋아하잖아. 내가 어떤 스타일 좋아할게? 너는 미성스럽고 착하고 성공한 우리 스타일 좋아해. 내 스타일 좋지. 근데 너무 귀엽고 하얀 스타일이 진짜 이상해. 그런 말을 왜 나한테 하는 거야? 넌 진짜 이상해. 아니 뭐 그냥 그렇다고 말하면 그냥 가자. 늦었다. 오늘은 같이 그래서 가자. 거기서 가면 우리 딱 생각한 거 걸렸는데? 가면서 얘기도 하고 오늘 좀 걷고 싶대. 괜찮을까? 그래, 알겠어. 우리 지금 데이트인가 할 때 위에는 초콜릿 줄 하나 있었어? 그때 내가 좀 있었었지. 나 그때 기분 되게 좋았는데? 그럼 그때 화이트데이 때 스타일을 했어야지. 그리고 내가 그때 됐어. 스타 좋아해. 그래? 그럼 막 초콜릿 좋아해? 아니, 나 초콜릿 안 좋아해. 요새 과자 쿠키 그런 거 좋아하지. 오케이. 내가 화이트데이는 꼭 사줄게. 정말? 너 진짜 좋아하는 거야? 나 완전 기대할 거야.
오빠가 내 이거 가지고 날 찍으면 나는 오늘부터 행복할 거야. 거의 뭐 사랑하고 이래. 내가 어딘가에서 팬이잖아. 아이고 그래 알았어. 아빠 내가 꼭 챙겨줄게. 나